지휘한 지가 55년 됐습니다. 55살 같죠? 지휘를 시작해서 55년 됐는데 저는 참 다양한 지휘를 했어요. 맨 처음에 어린이 합창부터 시작해서 또 20대 때는 남학교에 있으면서 남성 합창 지휘하고 그러다가 대학으로 오면서 또 전문적인 합창 지휘하고 그 다음에 대학 은퇴할 때쯤 돼서는 직업 합창단을 지휘하고 그러면서 교회 성가대 지휘하고 제가 합창단 만들어서 합창단 지휘하고 하면서 이건 생각나는 게 있잖아요. 그러니까 제가 하고 있는 일이 뭔가 하면 저 나름대로는 사명을 가지고 있습니다. 그건 뭐냐면 합창 운동의 거창하게 얘기하면 글로벌 스탠다드한 게 뭐냐면요, 생활 합창이에요. 합창은 전문가가 하는 게 아니고요, 그냥 노래 좋아하는 사람들이 모여서 하는 거예요. 그래서 제가 지난해까지 있었던 서울시 합창단에서는 제가 5년 동안 거기서 지휘를 했는데 여기 거의 많은 분들이 오셨는데요, 시민 합창단을 만들어서 세종문화회관 대극장 위에 400명, 500명 오케스트라가 연주를 했죠. 지난 5월에도 같이 모여서 제가 연주를 하고 같이 여기 하신 분들이 많이 계십니다. 네, 감사합니다. 그래서 제가 강남합창단 단원들이 저보러 우리 강남에 와서 좀 수고해 주세요. 여기 제자들이 좀 있거든요. 그래서 그러면 내가 동네 합창단 이런 생활음악 할 수 있게끔 여건이 되면 내가 갈게. 그리고 제가 왔어요. 그래서 오늘 강남구에서 여러분들이 그 동네 합창 좋아하는 사람들이 같이 이렇게 할 수 있는 그런 분위기에 첫 번째 이렇게 운을 띈 거예요. 그래서 감사합니다. 근데 이제는 여러분들이 여기 자막이 나올 텐데요. 불 조금 좀 잘 보이게 좀 어둡게 좀 해주시고요. 해서 자막이 그리고 객석은 조금 키워주세요. 그래서 악보 가지고 오신 분들도 또 계시니까 미리 하시고, 악보도 있으면 노래하시고, 그 다음에 제가 여기서 뭐라고 춤을 걸릴 거예요. 여성 그러면 여자들이 노래하고, 남성 그러면 남성들이 노래하고, 음정 틀려도 괜찮습니다. 그래서 이 시간은 아주 그렇게 즐겁게 함께 노래하는 싱얼롱 시간으로 하겠습니다. 특별히 여행을 다닙니다. 여행. 그래서 맨 처음 곡이 뭐지? 이태리. 멋있죠, 이태리. 그래서 이탈리아부터 시작해가지고 여기저기 이렇게 상상을 하시면서 같이 즐겁게 노래하십니다. 우리 한번 박수하고 시작할까요? Oh
여자들 남자들 다 같이 왈츠를 춥니다. 여자들 미국으로 넘어갔어요. 그랜드 캐년 가보셨어요? 최안도 국립공원입니다. 여성 이제 남자 다 같이 이제 이탈리아에 또 바닷가에 합니다. 다 같이
추운 겨울이에요. 여름에 더울 때 이렇게 추운데 한번 러시아는 바다도 얼어요. 그래서 꽁꽁 얼은 배를 끄는 노래예요. 끌자 주를 당기어라 세계 아이다다 아이다 아이다다 아이다 주를 당겨라 어디여 차 어디여 차 어디여 차 어머니가 올가고 올가가 아이다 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 불을 당겨라 어세게 독일로 넘어갔어요. 겨울에도 색이 변하지 않는 오